ఆదిలాబాద్ జిల్లాలో అకాల వర్షాలకు అన్నదాతలు తీవ్రంగా నష్టపోయారు. బోధ్ ఇచ్చోడ, బజార్ హుత్నూర్, నేరడివగొండ మండలంలో రాత్రి మోస్తరు నుంచి భారీ వర్షం పడింది. దీంతో వేలాది ఎకరాల్లో చేతికందిన పంటలు తడిసిపోయాయి. అమ్మకానికి మార్కెట్లోకి తీసుకువచ్చిన వేలాది క్వింటాళ్ల కందులు తడిసిపోయాయి. దీంతో వందలాది మంది రైతులు కన్నీళ్లు పర్యంతమయ్యారు. అటు కందులను కొనుగోలు చేయాలని కొన్ని రోజులుగా మార్కెట్ యార్డ్ వద్ద తెలంగాణ రైతులు ఆందోళన చేస్తున్నారు. చెప్పండి. నేను గుడిహత్తూరు PSCOని ఇచ్చోడ సెంటర్ ఇన్ఛార్జ్. నిన్న రాత్రి 9:30కు వర్షం పడ్డది సార్. ఒక 35 మినిట్స్ వర్షం పడ్డది. రైతుల మాల్ ఏం లేకుండే, మేము కొన్న మాలే ఉండే. లోడింగ్ కొరకు బండ్లు వచ్చినాయి, అప్పుడు వర్షం పడ్డది. అప్పుడే ఫారీలు కప్పేసినాం మొత్తం టోటల్గా. కింది నుంచి ఒక 10, 15, 20 బ్యాగులు తడిచినాయి అంతే. మిగిలిన బ్యాగులు యథావిధిగా మంచిగా ఉన్నాయి. ఈరోజు 3 గంటల దాకా లోడింగ్ చేసి బయట ఉన్న రైతుల మాలు మొత్తం లోనికి తీసుకొని టోకెన్ వైజ్గా పెట్టుకుంటాం. రేపు పొద్దు నుంచి కాట స్టార్ట్. మేము ఇక్కడ కందులు తీసుకొచ్చి ఇక్కడ నుంచి 3 రోజులు అవుతుందండి. అసలు ఇక్కడ డైలీ టోకెన్లు ఇవ్వట్లేదు. డైలీ ఒక 30-40 టోకెన్లు ఇస్తున్నారు. నిన్ననే ఇంకా ఇచ్చిన టోకెన్లే ఒక 10 నుండి 15 మిగిలిపోయినాయి. మేము 3 రోజులు అయింది చేసి మాకు టోకెన్ ఇవ్వమంటే ఇస్తలేదు. నిన్న వర్షం కారణంగా నైట్ 9-10 గంటల టైంలో వర్షం కారణంగా మొత్తం తడిసినాయండి. ఇప్పుడు ఈ తడిసినవి తీసుకుంటారా తీసుకోరా? ఇప్పుడు మాకు అది కావాలి, ఖచ్చితంగా తీసుకోవాల్సిందే ఖచ్చితంగా. ఇప్పుడు ఎందుకంటే మార్కెట్ యార్డ్లో కూడా వాళ్ళవి కూడా ఉన్నాయి తడిసినాయి. ఇప్పుడు బయట వెహికల్స్ ఉన్నాయి, అవి కూడా తడిసినాయి. ఇప్పుడు అవి తడిసినాయి కాబట్టి ఇప్పుడు వీటిని ఎవరు తీసుకుంటారు? మరి గవర్నమెంట్ తీసుకుంటుందా తీసుకోవాలి?